สวัสดีครับ ตอนนี้เราก็อยู่ในสวนเกษตรพอเพียงวิถีธรรมชาติ มื้อนี้สิมาอัปเดตทุเรียนครับ นี่ครับ กำลังแตกยอดสวยครับผม กำลังแตกยอดสวยเลย อะไรอยู่ครับ ขอให้พ้นแล้งนี่ไปครับผม ขอให้พ้นแล้งนี่ไป นี่ครับ กล้วยมาเป็นพี่เลี้ยงครับผม กล้วย ครับ ต้นนี้สวยครับ มีสวยอยู่สองต้นครับ เลี้ยงไปต้นหนึ่ง เลี้ยงไปสองต้น เดี๋ยวมาชมอีกต้นครับ เอาให้เบิ่งในต้นที่สวยครับ ต้นบ่สวยก็มันตายแล้วครับ นี่ครับ กำลังแตกยอดครับผม แตกยอดอ่อน ถือว่าสวยงามครับ สวยงาม ทุเรียนทุ่งกุลา น้ำถึงครับ น้ำถึง ซื้อต้นใหญ่มาปลูกครับผม ซื้อต้นใหญ่มาปลูกเลย น่า พ่อมาขึ้นอีกแล้ว เออ จะไปเล่นน้ำ บ่ต้องเล่นน้ำเดี๋ยวมันเป็น วันหาผมขึ้นแล้วอยู่อ่ะ นี่ครับ ทุเรียนทุ่งกุลา มันเป็นเนาะ นี่ครับ บรรยากาศ กฐินณรงค์ครับผม กฐินณรงค์ กฐินเทผ้า มีต้นยางนาครับผม ปลูกใกล้ๆกันครับ ต้นนั้น ต้นใดใหญ่ก็เอาต้นนั้นครับ ต้นใดรอดก็เอาต้นนั้น โอเคครับ คลิปนี้เป็นคลิปอัปเดตทุเรียนเนาะ ทุเรียนทุ่งกุลา ฝากติดตามนะครับ ผลงานสิเป็นจั่งใด สิรอดบ่หรือไม่นั่นก็ติดตามครับผม สิมีลูกมีผลบ่ โอเคครับ สวัสดีครับผม